హరే కృష్ణ. మీరు అర్పించిన నమస్కారాలన్నింటి నా గురుగారి యొక్క పాదాల దగ్గర నేను అర్పిస్తున్నాను. ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షుర్నిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదా మహం దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతి గోపేష్ గోపికా కాంత రాధా కాంత నమో సప్తకాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम. नमो आचार्य पदाय निताय कृपदाय गौरकदामदाय नगरग्रामताय. ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम. नमो आचार्य पदाय निताय कृपदाय गौरकदामदाय नगरग्रामताय. नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य स्टारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास अधिक गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे. हनुमान पुराणम श्रीमद् भागवतम मूलव स्कंदम 15వ అధ్యాయం 7వ శ్లోకం. తేషాం సుపక్వయోగానాం జితశ్వాసేంద్రియాత్మనాం లబ్ధాయుష్మత్ ప్రసాదానాం నకుత పరాభవః. Translation: there is no defeat in this material world for persons who control the mind and senses by controlling the breathing process, and who are therefore experienced mature mystics. This is because by such perfection in yoga they have attained your mercy. ఈవెన్ మనకి మనసు ఇంద్రియాలు గ్రహణ అనేది మనకి దీంట్లో ఉపదేశామృతంలో అన్నిటికంటే మొదటి శ్లోకం. వాచో వేగం మనసా క్రోధ వేగం జిహ్వో వేగముదరౌ పాస్త వేగం ఏతాన్ వేగాన్యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. Purport by Srila Prabhupada. Jai Srila Prabhupada. The purpose of yogic performances is explained here. It is said that an experienced mystic attains full control of the senses and the mind by controlling the breathing process. Vayo rathopi manasa munipungavana. So oka yogi అనేవారు, యోగి అని అంటే జ్ఞాన యోగి లేక అష్టాంగ యోగి. అష్టాంగ యోగి అందుకోసం మీరు ఎక్కడైనా యోగా నేర్చుకోవడానికి వెళ్తే అక్కడ మీకు ముందు ఊపిరి శ్వాస సంబంధించినవి ప్రాణాయామం అనేది నేర్పిస్తారు. ఈవెన్ సంధ్యావందనంలో కూడా ప్రాణాయామం అనేది ఒక పార్ట్. కానీ అవంతా కూడా దేంట్లోని అని అంటే అష్టాంగ యోగం దాకా మాత్రమే. Therefore, controlling the breathing process is not the ultimate aim of yoga. కాబట్టి ఇవంతా కూడా దేనికోసమని అని అంటే వారు ఇంద్రియ నిగ్రహణ కోసం అని. ఇదంతా కూడా ఏ లీడ్స్ టు బి, బి లీడ్స్ టు సి, సి లీడ్స్ టు డి. ఆ రకంగా భక్తి యోగము అనేది డైరెక్ట్ గా ఏ టు జెడ్ డైరెక్ట్ వెళ్ళిపోతుంది. సో భక్తి అనేది మిగతా అన్ని కూడా కేర్ తీసుకుంటుంది. భక్తి వచ్చింది అని అంటే మన ఇంద్రియ నిగ్రహణ వచ్చేస్తుంది. భక్తి వచ్చింది అని అంటే మనసు నియంత్రణలో ఉంటుంది. భక్తి వచ్చింది అని అంటే ఇంద్రియాల నియంత్రణలో ఉంటుంది. భక్తి వచ్చిందని అంటే మనం మాట అనేది కూడా పద్ధతిగా మాట్లాడతాం. నడవడిక మంచి నడవడిక ఉంటుంది. వారి గుణాలు మంచి గుణాలు ఉంటాయి. అన్నీ కూడా భక్తి ద్వారా వస్తుంది అనేది భక్తి యోగుల విశ్వాసము. కానీ మిగతా యోగంలోనేంటి అని అంటే ఊపిరి సంబంధించిన నియంత్రణ వల్ల, అంటే ప్రాణాయామం చేసిన దాని వల్ల వారి మనసు నియంత్రణలో, ఇది ఫస్ట్ వారి ఇంద్రియాలు నియంత్రణలోకి వస్తుంది. నియంత్రణ ఇంద్రియాల మీద పెట్టుకుంటే మనసు అనేది నియంత్రణలోకి వస్తుంది. నెక్స్ట్ ఈ రకంగా దాని తర్వాత వారు భక్తిలోకి వెళ్దామని అనుకుంటారు. కానీ భక్తి అనేది స్టార్ట్ అవ్వదు. ఈ రకంగా ఇదే చాలా చాలా సంవత్సరాలు, దశాబ్దాలు బట్టి వస్తుంది. కాబట్టి వారికి నిజమైన భక్తి అనేది ఎప్పటికీ రాదు. The real purpose of yogic performance is to control the mind and senses. సో కాబట్టి నిజమైన ఉద్దేశం ఏంటి అని అంటే అసలు
యోగిక్ పర్ఫార్మెన్సెస్. ఈ నియంత్రణ దేని మీద అంటే మనస్సు మరియు ఇంద్రియాల మీద నియంత్రణ పొందడం అనేది ముఖ్య ఉద్దేశం. ఎనీవన్ హూ హ్యాస్ సచ్ కంట్రోల్ ఈస్ టు బి అండర్స్టూడ్ టు బి అన్ ఎక్స్పీరియన్స్ మెచ్యూర్ మిస్టిక్ యోగి. ఎవరైనా మీకు ఆ రకంగా అష్టాంగ యోగం చేసి వారు నిజమైన యోగులా కాదా అని తెలుసుకోవాలి అని అంటే వారి ఇంద్రియ నిగ్రహణ ఎంతలాన ఉంది అనేది తెలుసుకోవచ్చు. వారు ఒకవేళ టీ కాఫీ మీద వారికి వ్యామోహం లేదు, లేకపోతే రుచికరమైన ఆహారం మీద వారికి వ్యామోహం లేదు, సంపత్తి మీద వారికి వ్యామోహం లేదు, లేక వారు నా ధనం నా జనం నా సుందరీం వాటిలోంచి వేటి మీదైనా సరే కూడా వారికి వ్యామోహం ఉన్నది అని అంటే మాత్రం వారు నిజమైన యోగి కారు అని. కానీ వారు ఒకవేళ వారు అష్టాంగ యోగం చేస్తూ వారి ఇంద్రియాల మీద వారికి నిగ్రహణ ఉన్నది, వారి మనస్సు మీద వారికి నిగ్రహణ ఉన్నది, వారి మాట్లాడే పద్ధతి మీద వారికి నిగ్రహం ఉన్నది, వారి కోపం మీద వారి నియంత్రణ ఉన్నది, లోభం అనేది లేదు అని అంటే ఇమ్మీడియట్ గా అర్థం చేసుకోవచ్చు వారు నిజమైన యోగి అని. అటువంటి వారు కూడా ఉన్నారు యోగులు కొంతమంది. సో పేరులు నేను చెప్పదలుచుకోలేదు, బట్ ఒక బాబాజీ ఉన్నారు. అతను ఆంజనేయ స్వామికి భక్తుడు. ఆయన ప్రిడిక్ట్ కూడా చేస్తారు. అష్టసిద్ధులు ఆయన దగ్గర ఉన్నాయని చెప్పుకుంటారు జనాలు. సో అటువంటి వారు నిజంగానే యోగులు. ఎందుకు అని అంటే వారి లైఫ్ స్టైల్, ఇన్ఫాక్ట్ ఇస్కాన్ లోని గొప్ప గొప్ప డివోటీసే వారి గురించి, అమోఘ్ లీలా ప్రభు లాంటి వారే చెప్పారు అటువంటి యోగుల గురించి. వారు నిజంగానే గొప్ప యోగులు. ఎందుకనంటే వారి లైఫ్ స్టైల్ ఒకళ్ళు చూస్తే చిన్న రూమ్ లోనే ఉంటారు, వారికి ఎంతో మంది దానాలు ఇస్తూ ఉంటారు, వాళ్ళు చెప్తూ ఉంటారు కూడా దానాలు ఇవ్వాలంటే ఇవ్వండి మందిరాని కోసం అని. కానీ వారి లైఫ్ స్టైల్ పర్సనల్ గా చూసారంటే మాత్రం చాలా చిన్న రూమ్ లోనే ఉంటారు. వారు ఒక సాధు జీవి ఏ రకంగా అయితే గడుపుతారో ఆ రకంగానే గడుపుతారు. ఆయన ఆర్భాటం అంతా లేదు ఆయనకి. కాబట్టి అటువంటి వారు కూడా ఉన్నారు. కానీ ఏది ఎంత చేసినా సరే కూడా వారి కంటే కూడా ఉత్తములే భక్తులు. వీరందరూ కూడా యోగిక్ ప్రాసెస్ ద్వారా వారు అష్టసిద్ధులు పొందుండొచ్చు కూడా, కానీ ఎంత చేసినా కూడా ఇంద్రియ నిగ్రహణ అనేది చేసుకొని ఉన్నారు. దానివల్ల వారికి ఏంటి అని అంటే భక్తి అనేది స్టార్ట్ చేసే ప్రక్రియలో ఉన్నారు. కానీ వారు ఎంత చేసినా సరే కూడా ప్యూర్ డివోటీస్ ముందు వారు, అంటే ప్యూర్ డివోటీస్ అంత స్థాయిలో వారు రాకపోవచ్చు. It is indicated herein that a yogi who has control over the mind and senses has the actual benediction of the Lord and he has no fear. అటువంటి వారిది ముఖ్యమైన ఇంకొక లక్షణం ఏంటి అని అంటే దేని మీద కూడా వారికి భయం అనేది ఉండదు. వారు నిజ స్థాయిలోని వారి ఇంద్రియాల మీద నిగ్రహణ పెట్టుకున్నారు అని అంటే వారికి భయపడవలసిన అవసరం లేదు, ఎవరి పట్ల ద్వేషము ఉండాల్సిన అవసరం లేదు, భయం వల్ల ఎక్కడికి పారిపోవాల్సిన అవసరం లేదు. వారికి ఏదేమైనా సరే కూడా వారు దాన్ని ఎదుర్కొనేదానికి సంసిద్ధులుగా ఉంటారు. అభయము అనేది ఒక సన్యాసికి ఉండవలసిన ముఖ్యమైన లక్షణం. అండ్ సన్యాసి అయితేనే వారు ఏదైనా యోగి అవ్వగలరు. యోగము అనేది వారు తెచ్చుకోవాలి అని అంటే విషయవాంఛల పట్ల సన్యాసం అనేది తీసుకోవాలి. 18వ అధ్యాయంలో అర్జునుడు అడిగారు కృష్ణుడిని, సన్యాసం అని అంటే ఏంటి, త్యాగం అంటే ఏంటి అని. వారి కర్మలు వారు చేస్తూ ఫలితాన్ని భగవంతునికి విడిచిపెట్టేసేదే త్యాగము అని అంటే, అండ్ ఆ రకంగా చేసేవారినే సన్యాసి అని అంటారు అన్నారు భగవంతుడు. సో కాబట్టి ఈ రకంగా ఎవరైతే విషయవాంఛల పట్ల కోరికలు లేకుండా వారి ఇంద్రియ నిగ్రహణ చేసుకుంటూ ఉంటారో వారికి భయం అనేది కూడా ఉండదు, దేని మీద భయం ఉండదు వారికి. సో ఈ రకంగా ఉంటారు. ఇన్ అదర్ వర్డ్స్, వన్ కెనాట్ అటైన్ ది మెర్సీ అండ్ ది బెనెడిక్షన్ ఆఫ్ ది సుప్రీం లార్డ్ అంటిల్ వన్ ఈజ్ ఏబుల్ టు కంట్రోల్ ది మైండ్ అండ్ సెన్సెస్. మరి మనం చేసేదేంటి? మనకి పూర్తిగా స్థాయిలోని నియంత్రణ ఉన్నదా మనసు మీద, మన ఇంద్రియాల మీద అంటే నాకైతే లేదు. బట్ మన కేసులో మనం ఏం చేస్తున్నాం అని అంటే
మనం భగవంతుడిని ఆశ్రయిస్తున్నాం. రాదర్ భగవంతుడిని కూడా కాదు, ఆ నామం మీద ఆశ్రయిస్తున్నాం. ఆ నామములోని అంత శక్తి ఉంది. ఈ కలియుగంలోని భగవంతుడి కంటే కూడా శక్తివంతమైనది భగవంతుడి నామం. ఆ నామమునే మనం ప్రాధేయపడుతున్నాము. అండ్ అది కూడా ఇక్కడ నామం ఒకరిది కాదు. భగవంతుడు కృష్ణుణ్ణి మనం ప్రార్థిస్తున్నాం, కృష్ణ అని పిలుస్తూ. అతని నామ జపం చేస్తున్నాం, మనకి ఆ శక్తిని మనకి ఇమ్మని చెప్పని, భక్తి ప్రేమని ఇమ్మని చెప్పని మనం అతన్ని ప్రాధేయపడుతున్నాం. అతన్ని ప్రొటెక్షన్ ఇవ్వమని ప్రాధేయపడుతున్నాం. దేని నుంచి ప్రొటెక్షన్? రాబోయే మాయ నుంచి. సో ఈ రకంగా మాయ నుంచి నాకు ప్రొటెక్షన్ ఇవ్వండి అని చెప్పని మనం ప్రాధేయపడుతున్నాం. అండ్ అట్ ది సేమ్ టైం కృష్ణుడు కృప చూపించాలి కాబట్టి శ్రీమతి రాధారాణి ఎవరైతే అంతరంగిక శక్తి కృష్ణుడికి, ఆవిడని మనం హరే అనే రూపంలోనే ఆవిడని మనం ప్రాధేయపడుతున్నాం. హరే కృష్ణలోని హరే అని అంటే శ్రీమతి రాధారాణి. మరియు మొదటి ఎక్స్పాన్షన్ కృష్ణుడిది సంకర్షణుల వారు, అనగా బలరాముల వారు. సో ఆ బలరాముల వారిని కూడా మనం ప్రాధేయపడుతున్నాము, స్వామి ఆ కృప చూపించండి నా మీద. సో బలరామ అంటే, బలము అని అంటే ఫిజికల్ బలం కాదు, బలము అని అంటే భక్తి బలము. ఆ భక్తి వచ్చేదానికి మనకి ఆ బలాన్ని ప్రసాదించేది బలరాముల వారు. కాబట్టి అందుకోసమే ఈవెన్ చైతన్య మహాప్రభు ప్రేమ పొందాలంటే నిత్యానంద మహాప్రభు కృప లేనిది చైతన్య మహాప్రభు కూడా పొందలేము. ఈవెన్ మీరు జయపతాక మహారాజుల వారి ప్రార్థనలోని కూడా నితాయ కృప ప్రదాయినే, నిత్యానంద మహాప్రభు యొక్క కృప మనకి ప్రసాదించేది హిజ్ హోలీనెస్ జయపతాక మహారాజుల వారు. కాబట్టి హిజ్ హోలీనెస్ జయపతాక మహారాజుల వారి పాదాలను మాత్రం ఎన్నడూ వేడరాదు. సో ఈ రకంగా మనం రాధారాణి మరియు బలరాముల వారి పాదాలను పట్టుకొని వారిని ప్రాధేయపడుతున్నాము, కృష్ణ భక్తి కృష్ణ ప్రేమ మనకి ఇమ్మని చెప్పి. అండ్ మనం కృష్ణుడితో ప్రాధేయపడుతున్నాము, మనకి మాయ అంటకూడదు అని. సో కానీ ఈ రకంగా మనం ప్రాధేయపడుతున్న దానివల్ల భగవంతుడు మనకి ఆ అవకాశాన్ని ఇస్తూ ఉంటారు. కాబట్టి భక్తులకు ఏంటి అని అంటే సంపూర్ణంగా ఇంద్రియ నిగ్రహణ అనేది చేసుకోలేకపోయినా కూడా వారు ప్రయత్నిస్తూ ఉండాలి, హరే కృష్ణ మహామంత్రం జపిస్తూ. సో ఈ రకంగా వారికి నష్టం అనేది లేదు. సో అందుకోసమే భగవంతుడు భక్తుల కోసం మాత్రమే చెప్పారు. ఏంటి అని అంటే అపిచేత్ సుదురాచారో భజతా మాం అనన్య భక్తాదురేవ హి మంతవ్య సమ్యక్ వ్యవస్థితో హి సహా. సో ఎంత దురాచారులైనప్పటికీ కూడా, సో అపిచేత్ సుదురాచారో భజతా మాం అనన్య భక్త్, అది ఇంపార్టెంట్ అక్కడ. సో అపిచేత్ సుదురాచారో, కానీ వారు ఏదో ఒక యోగంలో ఉన్నా సరే కూడా అని చెప్పలేదు ఇక్కడ. ధ్యాన యోగంలో ఉన్నా, భక్తి యోగంలో ఉన్నా, అష్టాంగ యోగంలో ఉన్నా, ఏది ఉన్నా సరే కూడా దురాచారులు అవని వారిని క్షమించేస్తాను, వారిని మంచివారికి గొప్పవారి లాగానే భావించాలి అని ఎక్కడ చెప్పలేదు. సో ఎవరైతే కేవలం భజతా మాం అనన్య భక్తి, కృష్ణుణ్ణి అనన్యమైన భక్తితో ఎవరైతే కొలుస్తారో అటువంటి వారు ఒకవేళ దురాచారులైనా సరే కూడా వారు క్షమించదగ్గ యోగులు, వారిని క్షమించవచ్చు. వారిని ఇన్ఫాక్ట్ క్షమించడం ఒకటే కాదు, వారు భక్తుల్లాగా, వారిని గొప్ప భక్తుల్లాగా మనం ట్రీట్ చేయాలి అని అంటున్నారు. సో కాబట్టి మనకి ప్రభుపాదుల వారు డైరెక్ట్ గా ఈ ఆప్షన్స్ అన్ని, ఆప్షన్ 1, ఆప్షన్ 2, ఆప్షన్ 3 అన్ని తీసేశారు. సో ఒకసారి ఆలోచించండి, కౌన్ బనేగా కరోడ్పతిలోని మనకి ఎప్పుడైతే సరిగ్గా మనకి ఆన్సర్ తెలీదో అప్పుడు తర్వాత కొన్ని వారికి ఒక ఇది ఉన్నదన్నమాట, అవకాశం ఉంటుంది 2 రాంగ్ ఆన్సర్స్ తీసేయచ్చు అని. సో మనకి ప్రభుపాదుల వారు ఆ రకంగా రైట్ ఫ్రమ్ ది బిగినింగ్ మనకి 3 తప్పు ఆన్సర్లు తీసేస్తున్నారు, ఒకే ఒక ఆప్షన్ ఇస్తున్నారు, ఈ ఆప్షన్ నుంచి నువ్వు ఏదో ఒకటి సెలెక్ట్ చేసుకోవాలి. అంటే మనకి తప్పుదారిలో వెళ్ళేదానికి అవకాశమే ఇవ్వటం లేదు శ్రీల ప్రభుపాదుల వారు. అందుకోసం అంటారు, గురువు గారి యొక్క పాదాలు మనం పట్టుకున్నామని అంటే మనం అదే మోక్ష పదానికి దారి తీస్తుంది అని.
సో ఈవెన్ ఆది శంకరాచార్యుల వారు కూడా తన భజగోవిందం సాంగ్ లోని ఆఖరి చరణంలో అది చెప్తున్నారు. ఎవరైతే శిష్యులు తన గురువు యొక్క పాదాల మీద నిర్భరమై ఉంటారో వారికి ఖచ్చితంగా వారు భగవంతుణ్ణి చేరుకుంటారు అని అన్నారు. సో ఈ రకంగా మనకి ఓన్లీ ఆప్షన్ ఇచ్చున్నారు ప్రభుపాదుల వారు. కృష్ణుడైనా సరే కూడా మనకి మల్టిపుల్ ఆప్షన్స్ ఇచ్చారు. అటువంటి వారు వారి మనస్సుని ఇంద్రియాలని నిగ్రహణ చేసుకోవాలి. అండ్ మనకి భక్తి ద్వారా ఆ ఆప్షన్ అనేది వచ్చేస్తుంది. దిస్ ఈజ్ యాక్చువల్లీ పాసిబుల్ వెన్ వన్ ఫుల్లీ ఎంగేజెస్ ఇన్ కృష్ణ కాన్షియస్నెస్. సో అది రావాలి అని అంటే కూడా సంపూర్ణంగా కృష్ణ చైతన్యంలోని కృష్ణ భక్తిలోనే మనం నిమగ్నం అయి ఉండాలి. ఆరాకోరాగా ఏదో కొద్దిగా అలాగా మనం నిమగ్నం అయి ఉన్నామంటే కూడా రాదు. A person whose senses and mind are always engaged in the transcendental service of the Lord has no possibility of engaging in material activities. భౌతికమైన విషయవాంఛల పట్ల ఆసక్తి అనేది ఉండదు. సో భౌతికమైన విషయవాంఛల పట్ల ఆసక్తి లేనప్పుడు వారు భక్తులే. The devotees of the Lord are not disputed anywhere in the universe. It is stated, Narayana Para Sarve. One who is Narayana Para or a devotee of the Supreme Personality of Godhead is not afraid anywhere, whether he is sent to hell or promoted to heaven. Narayana Para Sarve అంటే వారు నారాయణుడి మీద మాత్రమే అనగా కృష్ణుడి మీద మాత్రమే అటువంటి వారు భక్తులు పరిపూర్ణమైన నమ్మకం పెట్టుకొని ఉంటారు. ఎక్కడ ఉన్నాము అనేది ఇంపార్టెంట్ కాదు. అందుకోసమనే యమునాచార్యుల వారు కూడా అదే చెప్పారు, నన్ను ఎక్కడైనా ఉంచేయండి కానీ కృష్ణ భక్తి నుంచి మాత్రం నన్ను దూరం చేయొద్దండి స్వామి, ఎల్లవేళలా నేను మీ నామాన్ని జపిస్తూ ఉండాలి అని. 8వ శ్లోకం. యస్య వాచా ప్రజా సర్వా గవాస్తంస్యేవ యంత్రితః తాః హరంతి బలిమాయత్తా Sarasmai Mukhyayate Namaha. All the living entities within the universe are conducted by the Vedic directions. As a bull is directed by the rope attached to its nose, no one can violate the rules laid down in the Vedic literatures. To the chief person who has contributed the Vedas, we offer our respect. సో అందరూ దేవీ దేవతలు బ్రహ్మ గారికి ఈ రకంగా ప్రాధేయపడుతున్నారు. హరే కృష్ణ. భాష్యం బై శ్రీ ప్రభుపాద. వేదవాంగ్మయము పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానుని శాసనమై ఉన్నది. రాజ్య చట్టమును ఎవరునూ ఉల్లంఘించలేని రీతిగా వేద వాంగ్మయమునందు వసగబడిన నిర్దేశములను మనుజుడు ఉల్లంఘింపజాలడు. జీవితమునందు నిజలాభమును గోరు ఏ జీవుడైనను వేద నిర్దేశమును అనుసరించియే వర్తించవలెను. ఇంద్రియ భోగము కొరకై ఈ భౌతిక జగమునకు వచ్చిన బద్ధజీవులు వేద నిర్దేశములచే క్రమపరపబడుదురు. ఇంద్రియ భోగం అనేది ఉప్పు వంటిది. ఉప్పును ఎవరునూ అతిగా కాని అతి కొద్దిగా కాని వాడబోరు. ఆహారము రుచిగా చేయుటకు దానిని మనుజుడు తగిన పాలలో ఉపయోగించును. అదే విధముగా ఈ భౌతిక జమునకు వచ్చిన బద్ధజీవులు వేద వాంగ్మయ నిర్దేశానుసారమే తమ ఇంద్రియములను ఉపయోగించుకొనవలెను. లేనిచో అవి మరింత దుఃఖమయ స్థితిలో పడేయగలవు. వేద నియమములను సాక్షాత్తుగా భగవానుడే తయారు చేసి ఉన్నందున ఏ మానవుడు కాని దేవత గాని అట్టి నియమములను తయారు చేయజాలడు. హరే కృష్ణ. సో వేదేశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృత్ వేద విదేవ చాహం. సో మనకి భగవంతుడి నుంచే రూల్స్ వచ్చింది. అండ్ ఆ రూల్స్ కోసమని దాన్ని పాటించేదానికి శక్తి, ఆ ప్రాసెస్ అన్నీ కూడా మనకి భగవంతుడి నుంచే వచ్చింది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకి రోడ్ మీద వెళ్ళే దానికోసమని పద్ధతులు అవంతా కూడా కొన్ని ఉన్నాయి. లెఫ్ట్ సైడ్ నుంచి వెళ్ళాలి, ఇండికేటర్ వేసుకోవాలి,
రెడ్ సిగ్నల్ వచ్చినప్పుడు ఆపేయాలి. సో ఈ రకంగా రూల్స్ గవర్నమెంట్ వాళ్ళు చేస్తారు. గవర్నమెంట్ వాళ్ళు చేసినప్పుడు దానికి తగినట్టుగా రోడ్లు కూడా గవర్నమెంట్ వాళ్ళే చేస్తారు. ఆ అవకాశం కూడా మనకి గవర్నమెంట్ వాళ్ళే ఇస్తారు. అండ్ అక్కడ వైట్ లైన్ ఒకటి వేసేస్తారు, జీబ్రా క్రాసింగ్ వాటన్నిటికంటే ముందు అక్కడే ఆగిపోవాలి. సో ఇలాంటివన్నీ కూడా ప్రతి ఒక్కటి కూడా గవర్నమెంట్ వాళ్ళే మనకు కలిగిస్తారు. రూల్స్ వాళ్ళు పెట్టినప్పుడు దానికి అనుగుణంగా మనకి సౌకర్యాలు కూడా వారే ఇస్తారు. మనకి మన టైం వచ్చినప్పుడు మనం సునాయాసంగా వెళ్ళగలిసేలాగా రకంగా. అలాగే భగవంతుడు కూడా మన కోసమని ఇంద్రియాలని భగవంతుడు చెప్పేది ఏంటి అని అంటే, దాన్ని అనవసరమైన విషయ వాంఛల పట్ల వాడద్దు. పిల్లలకి కూడా కొన్నిసార్లు కంప్యూటర్ లాంటివి ఇవ్వాల్సింది ఉంటుంది. ఎందుకు? చదువు కోసమని. వాళ్ళు ఉన్నత చదువులు చదువుకోవాలంటే కంప్యూటర్ లేకపోయినా మొబైల్ అవి ఇవ్వాలి. కానీ ఇప్పుడు పిల్లలు కూడా వేరే దగ్గరికి ఎక్కడికైనా వెళ్తున్నప్పుడు హాస్టల్కి అలాంటి వాటికి తల్లిదండ్రులు సర్వసాధారణంగా మొబైల్లో ఎలాంటి ఏదో ఒకటి ఇస్తారు. కానీ పిల్లలకు కూడా చెప్తారు, నాయన అనవసరంగా దీంట్లోని గేమ్స్ అలాంటివి ఇన్స్టాల్ చేసుకొని సమయం వృధా చేసుకోవద్దు. ఆప్షన్ ఇస్తున్నాను నీకు, కానీ దాన్ని సరిగ్గా ఉపయోగించుకోకపోవడం అది నీ చేతుల్లో ఉంది. సరిగ్గా ఉపయోగించుకున్నావని అంటే కేవలం తల్లిదండ్రులతోనే మాట్లాడేదానికి. ధనం కూడా అంతే. తల్లిదండ్రులు ధనం ఇస్తారు, దాన్ని సరిగ్గా ఉపయోగించుకో అంటారు. లేదు కాదు నేను దాన్ని చెడు వాటి కోసం సినిమాలు చూసేదానికి ఉపయోగించుకుంటాను అని అంటే తల్లిదండ్రులు ఏం చేస్తారు? నీ ఇష్టం, జీవితం నీది, కాబట్టి దాన్ని పాడు చేసుకోవద్దు అని సూచన మాత్రమే ఇవ్వగలరు. అంతేగాని వారిని దగ్గరుండి చెవులు పట్టుకొని నడిపించలేరు కదా. ఆ రకంగా భగవంతుడు కూడా మనకు ఒక ఆప్షన్ ఇచ్చారు. ఇంద్రియాలు ఇస్తున్నాను, కానీ ఆ ఇంద్రియాలను దేనికోసం ఉపయోగించుకోవాలి? సరైన వాటి కోసం ఉపయోగించుకో. దాన్ని వేదాలలో చెప్పిన దానికి విరుద్ధంగా ఉపయోగించద్దు. మనకు ఆ గైడ్ లైన్స్ కూడా ఇచ్చేశారు, ఆ ఇంద్రియాలను ఏ రకంగా ఉపయోగించుకోవాలి, దేనికోసం ఉపయోగించుకోవాలని. సో ఇంద్రియ నిగ్రహణ అని అంటే కంప్లీట్ ఇంద్రియ నిగ్రహణ చేసుకోగలిస్తే ఉత్తమమైనటిది. దానికంటే మించింది ఇంకోటి లేదు. కానీ ఒకవేళ అంత స్థాయిలోని చేసుకోలేకపోతే మనకి వేదాలలో చెప్పినట్టుగా నీ ఇంద్రియాలని కొంత మినహాయింపు అనేది ఇస్తున్నారు. దానికి ఆ లిమిట్ లో నుంటూ నువ్వు నీ ఇంద్రియాలను ఉపయోగించుకో అని అంటున్నారు. దాన్ని శ్రీల ప్రభుపాదుల వారు ఎగ్జాంపుల్ ఇచ్చింది కూడా ఎలాగానంటే, ఒక దూడకి మెడకి తాడు కేసి కట్టేసి ఆ తాడుని ఒక పోల్ గేసి కట్టేశారంటే ఆ దూడకి ఫ్రీడమ్ ఉన్నట్టా లేనట్టా అంటే ఫ్రీడమ్ ఉన్నది. అలానే కొంత ఫ్రీడమే ఉంది, పరిపూర్ణమైన ఫ్రీడమ్ లేదు. అది ఆ దూడ దాన్ని సరిగ్గా ఉపయోగించుకున్నది అని అంటే ఆ తాడు ఎంత పొడుగ్గా ఉన్నదో అంత రేడియస్ లోని గడ్డి తినగలదు. కానీ అదే దుర్వినియోగపరుచుకొని ఆ తాడు చుట్టూరా, ఆ పోల్ చుట్టూరా తిరుగుతూ ఉన్నది అని అంటే మెల్లిగా ఆ దూడ ఆ పోలుకి దగ్గరలో వచ్చేస్తుంది. అప్పుడు ఎక్కడికి ఇంకా కదిలేదానికి లేదు. అదే రకంగా భగవంతుడు కూడా మనకి కొంత ఫ్రీడమ్ ఇచ్చారు, సంపూర్ణమైన ఫ్రీడమ్ కాదు. ఎంత ఫ్రీడమ్ ఇచ్చారో దాన్ని సరిగ్గా ఉపయోగించుకోగలగాలి. మన ఇంద్రియాలని మనం అనవసరమైన విషయవాంఛల పట్ల ఉపయోగించరాదు. భగవంతుని కార్యం కొరకు మనం దాన్ని ఉపయోగించుకున్నాము అని అంటే భగవంతుడు సంతృప్తి పడతారు, మనకి ఆహ్లాదం కలుగుతుంది, ఆనందం కలుగుతుంది. కానీ అదే మన ఇంద్రియ భోగార్థం వాడుకున్నాము అని అంటే అది భగవంతుడికి మాత్రం ఆనందాన్ని కలిగిస్తుంది, బాధని కలిగిస్తుంది. మనకి క్షణిక సుఖం అనేది దానివల్ల కలగచ్చు, సుఖమే కలగచ్చు, కానీ శాంతి, మనస్సు యొక్క శాంతి, మానసిక శాంతి కానీ లేకపోయిందా ఆనందం కానీ దానివల్ల లభించదు. కాబట్టి అటువంటివి తీసుకొని కూడా ఉపయోగము లేదు. సో ఆ రకంగా ప్రభుపాదుల వారు దాన్ని ఉప్పుతో కంపేర్ చేసి చూపించారు. ఆహారంలోని ఉప్పు అనేది అవసరం, కానీ ఆ ఉప్పు ఎక్కువైపోయింది అని అంటే మాత్రం రుచి పోతుంది ఆహారంది. ఆ రకంగా ఇంద్రియ నిగ్రహణ అనేది ఇంపార్టెంట్. ఒకవేళ నిగ్రహణ చేసుకోలేకపోతున్నారంటే వేదాల ప్రకారంగా మనకి ఎంతైతే వాడుకోమన్నారో ఇంద్రియాలను అంత మేరకు మనం వాడుకున్నాము అని అంటే మనకది నరకంలోకి పోనీయకుండా మనకి కాపాడుతుంది. కానీ అన్నెసెసరీగా ఇంద్రియ భోగం మనం చేసుకునే ఉద్దేశంతో ఇంద్రియాలను వాడుకున్నామని అంటే మాత్రం
అది జీవితాన్ని నాశనం చేయించి వస్తుంది. ఎవరైనా 9వ శ్లోకం చదవండి. సూర్యప్రకాష్ ప్రభుజీ. త్వం విదస్వ శంభూమం తమసా లుప్త కర్మణాం అధభ్రదయాయ దృష్ట్యా అపన్నాన్ అర్హసీచితం. సత్వం విధస్వ శంభూమం తమసా లుప్త కర్మణాం అధభ్రదయాయ దృష్ట్యా అపన్నాన్ అర్హసీచితం. సత్వం విధస్వ శంభూమం తమసా లుప్త కర్మణాం అధభ్రదయాయ దృష్ట్యా అపన్నాన్ అర్హసి ఈషితం. చెప్పించిన ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సహా అతడు, త్వం నీవు, విధస్వ వనరించుము, శం శుభమును, భూమాన్ హే ప్రభు, తమసా అంధకారముచే లుప్త నిలిచిపోయినవి కర్మాణం విద్యుక్త ధర్మములు అదభ్ర ఎటువంటి సంకోచము లేకుండా ఉదారుడు. దయయా కరుణ, దయయా దృష్ట్యా నీ దృష్టిచే అపన్నాన్ శరణాగతులమగు మమ్ము అని కూడా ఒక శరణాగతులమగు మమ్ము. అరసి సమర్థుడవు, ఈక్షితం గాంచుటకు. దేవతలు బ్రహ్మదేవుని ప్రార్థించిరి. మేము దుఃఖమయ స్థితి యందు పడిన కారణమున దయించి కరుణ దృక్కులతో మమ్ము గాంచుము. ఏం చేయను నేను ఈ సూర్యప్రకాష్ ప్రభు. హరే కృష్ణ. మాతాది దేవతలు బ్రహ్మదేవుని ప్రార్థించిరి. మేము దుఃఖమయ స్థితి యందు పడిన కారణమున దయ ఉంచి కరుణ దృక్పథలతో ఎవరు అంధకారము వలన మా కర్మలన్నీను నిలిచిపోయినవి. హరే కృష్ణ ప్రభు. భాష్యం చదివేసాను ప్రభు. భాష్యం కూడా చదివేనా? భాష్యము బయసి ప్రభుపాదులకి జై. విశ్వం అంతటను వ్యాపించినట్టి అంధకారం కారణమున సమస్త లోకముల
కర్మ కలాపములు పూర్తిగా నిలిచిపోయేను. భూలోకమునందలి ఉత్తర దక్షిణ ధ్రువములందు కొన్ని మార్లు పగలు రేయి అనేది భేదములు లేకుండును. అదే విధముగా విశ్వమునందరి వివిధ లోకములకు సూర్యకాంతి చేరినప్పుడు పగలు రేయి నడుమ భేదమేమియును ఉండదు. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. చేరనప్పుడు చేరినప్పుడు సారీ ఇంకా క్లియర్ గా చూడలేకపో. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. Because of complete darkness throughout the universe, the regular activities and engagements of all different planets were suspended. Okay. మరి ఇక్కడ ఈ ప్రార్థన దేవీ దేవతలు చేస్తున్నారు బ్రహ్మగారితోని. మరి దేవీ దేవతల యొక్క వారి కర్తవ్యం ఏంటి? హరే కృష్ణ. దేవీ దేవతల యొక్క కర్తవ్యం ఏంటి? విధుల్ని నిర్వహించటం ప్రభుజీ. హరే కృష్ణ. మాతాజీ, వారి విధులు అంటే వాళ్ళ కార్యనిర్వాహక వర్గం కదా ప్రభుజీ. హరే కృష్ణ. భగవద్గీత ప్రకారంగా చెప్పాలి మనం. భగవద్గీతలో ఏం చెప్పారు? దేవీ భగవద్గీతలోనే మనకి వాళ్ళ విధులు వాళ్ళు నిర్వర్తిస్తూ ఉండాలి. హరే కృష్ణ. కాదు, భగవద్గీతలోని వారి యొక్క అదే విధులు అని అంటే ఏది? వాళ్ళ విధులే అడుగుతున్నాను. వాళ్ళ విధులు ఏంటి అనమాట. అంటే ఇంద్రుడు, వాయువు, గాలిని అలా పంచభూతాలు వాళ్ళు వాళ్ళ విధులు అంటే ఐదవ దీంట్లోని అనుకుంటాను. సో దేవీ దేవతలకు ఒక ఇది ఇచ్చారు. ఇది ఏ శ్లోకంలో ఉన్నది? యజ్ఞాత్ భవతి పర్జన్యం మనకి 3వ చాప్టర్ అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవ. అన్నాద్ భవంతి రెండో అన్నాద్ భవంతి భూతాని అందులోనే ఇచ్చినారు. యజ్ఞ చక్రాలు యజ్ఞాలకి అధిపతి. సో 3వ అధ్యాయంలోని 10వ శ్లోకం. సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిస్యేషాం ఏషవోస్త్వా ఇషా కామధుక్. In the beginning of the creation, the Lord of all the creatures sent forth generations of men and demigods along with the sacrifices for Vishnu and blessed them by saying, "Be thou happy by this yajna, because its performance will bestow upon you all desirable things." So 3వ అధ్యాయంలోని 10వ శ్లోకంలోని మనకి చెప్పుకున్నారు దేవీ దేవతల్ని సృష్టించిన కారణము ఏంటి అంటే దాని తర్వాత శ్లోకము 11వ శ్లోకంలోని ఫస్ట్ మనకి 9వ శ్లోకంలో చెప్పుకున్నారు. సో యజ్ఞార్థాత్ కర్మణోన్యంత్ర లోకోయం కర్మబంధన తదార్థం కర్మ కౌంతేయ ముక్త సంఘా సమాచార. అంటే ఈ రకంగా భగవంతుడికి మనం యజ్ఞం అనేది చేసుకోవాలి. మరి ఆ యజ్ఞం అంతా నేర్పించే దానికోసమనే 10వ శ్లోకంలో చెప్పుకున్నారు దేవీ దేవతల్ని కూడా మనుషులతో పాటు సృజింపబడ్డాదు. సో 11వ శ్లోకంలో చెప్పున్నారు the demigods being pleased by the sacrifices will also please you, thus nourishing one another. There will reign general prosperity for all. సో మనకి ఇక్కడ చెప్పినారు 3వ అధ్యాయంలోని దేవీ దేవతల యొక్క ఉత్పత్తి ఎందుకోసం చేశారు అనేది మనకు అక్కడ చెప్పారు. దేవీ దేవతల్ని సృజింపజేసిందే వారు మానవులకందరికీ కూడా భగవంతునికి ఏ రకంగా యజ్ఞము యాగము అనేది చెయ్యాలి అనేది నేర్పించే దానికోసమని దేవీ దేవతల్ని సృజింపజేశారు. కానీ ఎప్పుడైతే దేవీ దేవతలు వారి కార్యం నుంచి వారు తప్పుకుంటారో, కాకపోతే వారందరూ భక్తులు కాబట్టి భగవంతుడు వారికి మళ్ళీ దారిలో పెట్టేదానికోసమని భగవంతుడు వస్తూనే ఉంటారు. సర్వసాధారణంగా వారు భక్తి కార్యక్రమాల్లోని ఎప్పుడైతే మానవులకి భక్తి అనేది నేర్పించేది దాన్నే ధర్మము అని అంటారు. ధర్మము అని అంటే భక్తియుక్త సేవలు నేర్పించే ప్రక్రియని
ధర్మము అని అంటారు. ఆ ధర్మ కార్యాల్లోని ఎప్పుడైతే ఆటంకం కలుగుతుందో సర్వసాధారణంగా దేవీ దేవతలే వెళ్ళి కొలుసుకుంటూ ఉంటారు బ్రహ్మని. సో డిపెండింగ్ ఆన్ ఏ మోడ్ లో ఉన్నదనే దాన్ని బట్టి వారు, ఒకవేళ అది రాక్షసుల వల్ల వాటిల్లుతోంది, తమోగుణం వల్ల వాటిల్లుతోంది అని అంటే రుద్రుల వారికి, రజోగుణం వల్ల వాటిల్లుతోంది అని అంటే బ్రహ్మ గారికి, సత్వగుణం వల్ల వాటిల్లుతోంది అని అంటే అది విష్ణువుకి ప్రార్థించుకుంటారు. అండ్ సర్వసాధారణంగా హైరార్కీ అనేది మోస్ట్ ఇంపార్టెంట్. సో ఇక్కడ ఏంటి అని అంటే ప్రార్థిస్తున్నారు వారు బ్రహ్మకి. వారు యజ్ఞము అనేది నేర్పించే ప్రక్రియలోని వారికి ఆటంకం కలుగుతోంది. సో కాబట్టి ఈవెన్ ఒకసారి ఇంద్రుడు కూడా తన బాధ్యతని విస్మరించి తనే అంతా చేస్తున్నారు అనే భావనతోని ఒకసారి వచ్చేశారు. అందుకోసమని కృష్ణుడు తన పరీక్ష తీసుకుందామని ఒకసారి బృందావనంలోని ఆ యజ్ఞం అంతా కూడా మీరు ఇంద్రుడికి అర్పించవలసిన అవసరం లేదు, గోవర్ధనగిరికి అర్పించేయండి అని అన్నారు. యాక్చువల్గా భగవంతుడు ఆ గోవర్ధనగిరి రూపం తీసుకున్నారు. సో ఆ గోవర్ధనగిరికి అర్పించేయండి అనగానే ఇంద్రుడికి కూడా కోపం వచ్చింది. అదేంటది, దేవతలకి అధిపతి అయిన నాకు అర్పించకుండా వారు ఒక కొండకు అర్పిస్తున్నారేంటి? కొండ అనేది జీవం కూడా లేదు, ఆ కొండకు అర్పిస్తున్నారు. అలాంటిది నేను మానవుణ్ణి కూడా కాదు, దేవతని కూడా కాదు, దేవతలకి రాజుని నేను, నాకు అర్పించకుండా కొండకు అర్పించడం ఏంటి అనేసని అతనికి అహంకార భావం వచ్చింది. అది కృష్ణుడికి ముందే తెలుసు అతనికి అహంకార భావం వస్తుందని. కాకపోతే అతను భక్తుడు. భగవద్గీతలో భగవంతుడు చెప్పేశారు, ఒకవేళ అపిచేత్సు దురాచారో భజితామాం అనన్య భక్త్ అని. అదే రాక్షసులు ఎవరైనా సరే కూడా ఇటువంటి పాపాలు చేస్తుంటే భగవంతుడు అని సంహరించేస్తుంటారు. కానీ భక్తుడు ఆ పాపం చేస్తున్నాడు కాబట్టి భగవంతుడు సంహరించలేరు. క్షమించారు, ఎదురు చూశారు ఎప్పుడు అతను తెలుసుకుంటారా అని. ఆయన తెలుసుకునేదానికి తన దేవాది దేవుడు తప్పించి వేరే ఇంకెవరు కాదు అనేది తెలుసుకునేదానికి 7 రోజులు 7 రాత్రులు పట్టింది. ఎప్పుడైతే ఆయన దగ్గర సంవర్తక అనే మేఘం అని పంపించిన తర్వాత కూడా ఆయన ఓటమి ఒప్పుకోవాల్సి వచ్చిందో, సంవర్తక అనే మేఘం అనేది ఇప్పుడు చూడండి, మనకి జగాన దేశాల్లోని మామూలుగా వర్షాలు పడుతూ ఉంటాయి. కానీ వర్షాలు పడినప్పుడు మనకి అది సుభిక్షం చేస్తుంది నేలని, అది మళ్ళీ పంటకి వీలయ్యే విధంగా చేస్తుంది. కానీ సంవర్తక మేఘం అనేది ఎప్పుడంటే, ఎప్పుడైతే భగవంతుడికి ఆగ్రహం వస్తుందో అప్పుడు ఇంద్రుడికి చెప్తారు, ఇంద్రుడు సంవర్తక అనే మేఘాన్ని పంపిస్తారు. సో ఆ సంవర్తక అనే మేఘం వచ్చినప్పుడు ఈ రకంగా ముంచెత్తేస్తుంది. దేశంలోని 4 పక్కల కూడా మీరు చూసినట్లయితే అక్కడ విపత్తులు వస్తోంది వర్షాల వల్ల, వరదలంతా కూడా చాలా వేగాలను వస్తుంది. కానీ భక్తులు మాత్రం దాన్ని అటువంటి ఇది వచ్చినా సరే కూడా, మీరు బృందావనంది వీడియో చూసే ఉంటారు, మిగతా అన్ని ప్లేసుల్లోని వరద వచ్చినప్పుడు వాళ్ళు తిట్టుకుంటూ ఇబ్బంది పడుతూ వారి యొక్క బాధలని కష్టాలని చెప్పుకుంటూ ఉన్నాం. కానీ అదే బృందావనంలోని ఒక బట్టల షాప్లోని ఎక్కడైతే వరద వచ్చిందో ఆ బట్టల షాప్ వాళ్ళందరూ ఆనందనాట్యం చేస్తూ ఉన్నాం. మా ఇంటికి యమునాదేవి, మా షాప్కి యమునాదేవి వచ్చారు, మాకు దానికి మించిన ఆహ్లాదం ఇంకేముంటుంది అని. అలాగే అక్కడ వీధుల్లోని మాడ వీధుల్లోనంతా కూడా ఎక్కడ పడితే అక్కడంతా కూడా యమున కనుక యమునా నది నీళ్లు ఎప్పుడైతే అక్కడంతా కూడా ఆ వీధుల్లోని బృందావన వీధుల్లోని చేరిపోయిందో అక్కడ భక్తులు ఇబ్బందికరంగా అనుకోలేదు దాన్ని. యమునా నీళ్ళు వచ్చింది అని అంటే మాకు మళ్ళీ ఒక అవకాశం ఇచ్చింది. కృష్ణుడికి పల్లకి యాత్ర చూశారు, రథయాత్ర చూశారు, భగవంతుణ్ణి పాదయాత్రతోని కూడా పట్టుకెళ్ళేది చూశారు. నగర గ్రామాల్లోని వీధుల్లోని భగవంతుడికి నౌకాయాత్ర కూడా చేద్దాము. ఇప్పుడు ఆ యమునా నది, యమునా తల్లి మనకొక సదవకాశాన్ని కలిగించింది.
అని చెప్పని ఆ యమున నీళ్ళల్లోని కృష్ణుణ్ణి ఒక నౌకాయాత్రగా అది ఆరంభించారు. ప్రతి వీధిలోని కృష్ణుడిని అక్కడ తీసుకెళ్తూ వస్తున్నారు. భక్తులందరూ కూడా దాన్ని ఆహ్లాదంగా చూస్తున్నారు అనమాట. సో ఈ రకంగా భక్తులు ఏంటి అని అంటే ఎప్పుడు భగవంతుడు ఏ రకంగా ఉన్నా సరే కూడా దాన్ని ఆనందాన్ని పొందుతూనే ఉంటారు. కానీ దేవీ దేవతలు వారేంటి అని అంటే భయభ్రాంతికి గురైపోతున్నారు. వారు ఏదైతే వారి ద్వారా విధియుక్త ధర్మం ఏదైతే ఉన్నదో ఆ విధియుక్త ధర్మం ఏంటి అని అంటే ప్రతి ఒక్క జీవుడికి కూడా భక్తి మార్గంలోని వారిని పెట్టడం అనేది, అది వారికి ధర్మాచరణ నేర్పించడం అనేది, అది వారు ప్రయత్నిస్తున్నప్పటికీ కూడా దాంట్లో ఆటంకం కలుగుతోంది. ఎందుకనంటే చీకటి కమ్మివేసింది, తామస గుణం కమ్మివేసింది. సో భగవంతుడు భగవద్గీతలో చెప్పారు. సో ఏం చెప్పారు? అజ్ఞానం అంధకారం ఎక్కడైతే ఉంటుందో దాన్ని తొలగిస్తాను, జ్ఞాన దీపాన్ని నేను వెలిగిస్తాను అని అన్నారు. ఎవరికి తెలుసా శ్లోకం? తేషామహం సముద్ధర్తామి తేషామేవానుకంపార్థం అహం అజ్ఞానమచం తమః నాశయామ్యాత్మభావస్తు జ్ఞానదీపేన భాస్వత. కరెక్ట్. సో ఈ రకంగా ఎవరైతే భక్తియుక్త సేవలో నిమగ్నమై ఉంటారో అటువంటి వారికి ఒకవేళ కొద్దిపాటు వారికి అజ్ఞానం వల్ల కానీ లేకపోయినా తామసం వల్ల కానీ వారికి అంధకారం ఎక్కడైతే వారు ఎక్స్పీరియన్స్ అవుతున్నారో వారి అంధకారాన్ని నేను తొలగిస్తాను, జ్ఞాన జ్యోతిని నేను వెలిగిస్తాను అని. సో భగవంతుడు ఆ ప్రార్థన, ఏ ప్రార్థనకి అది ఆన్సర్ గా చెప్పారు అని అంటే మనం అందరం ప్రార్థించేది ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. సో గురువుని పంపిస్తారు అతను అందుకోసమనే. మనమంతా కూడా యాక్చువల్గా అజ్ఞాన అంధకారంలో ఉన్నాము, ఆ విషయం మనకు తెలియటం లేదు. మనకి దేవీ దేవత వారికి అదర్ నాలాంటి వారికి అజ్ఞానంలో ఉన్నాము అనేది విషయం తెలియని కూడా తెలియదు. కేవలం పైన పేరు కోసమని ఓం అజ్ఞాన తిమిరంధస్య అని చెప్పుకునేస్తున్నాను, కానీ యాక్చువల్గా అజ్ఞానంలో ఉన్నాననే విషయం తెలియదు. కానీ దేవతలకి వారు అజ్ఞానంలోనే ఉన్నారు లేక తామసిక గుణంలో ఉన్నారు అని వారికి తెలిసిపోతుంది వెంటనే. అందుకోసమని భగవంతుడికి వారు ప్రార్థనలు చేసుకుంటారు. సో ఈ రకంగా వారికి తెలిసింది ఈ రాబోయే కాలంలోని ఈ ఇద్దరు మహారాక్షసులు, దైత్యులు, అసురీ గుణం కలిగిన వారు పుట్టబోతారు. దానివల్ల ఆ మేఘము, జ్ఞానం అనే ఆ జ్యోతి అజ్ఞానము అనే ఆ మేఘము ద్వారా కమ్ముకొని చీకటిగా అయిపోయింది. వీరికి దేవీ దేవతలకు అర్థమైపోయింది వారి యొక్క కార్యములోని, భగవత్ సంబంధించిన కార్యముల్లోని, ధర్మ పరిరక్షణ కార్యక్రమంలోని, ధర్మము ప్రచారంలోని వారికి అక్కడ ఆటంకం కలుగుతోంది. అందుకోసమని వారు ఇప్పుడు ప్రార్థిస్తున్నారు. ఇక్కడితో మనం విరామం తీసుకున్నాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో చ పతితనాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఆనంద కోటి వైష్ణవేంద్రకి జయ హో.